హాయ్ హలో ఫ్రెండ్స్, అందరికీ నమస్కారం. నేను మీ డాక్టర్ సాయి చంద్ర. సో ఈ వీడియోలో మనం మోకాళ్ళల్లో సౌండ్లు రావడానికి గల కారణాలు ఏంటి అనే టాపిక్ మీద మాట్లాడుకుందాం. ఓకేనండి. సో ఈ మోకాళ్ళల్లో సౌండ్లు రావడానికి చాలా రకాల కారణాలు ఉంటాయి. బేసిక్గా 2 రకాల కింద డివైడ్ చేద్దాం. నెంబర్ 1 ఏంటంటే, మోకాళ్ళల్లో సౌండ్లు వచ్చినప్పుడు వాళ్ళకి ఎటువంటి ఇబ్బంది ఉండదు. ఎటువంటి ఇబ్బంది ఉండదు అంటే ఏంటి, ఇన్ ద సెన్స్ లైక్ వాళ్ళు ఫ్రీగా నడవగలుగుతారు, మడచడం చాపడం కష్టంగా ఉంటుంది, కాలు ఇట్లా పక్కకు పోవడం ఏమి ఉండదు, బ్యాలెన్స్ తప్పడం ఏమి ఉండదు, జస్ట్ సౌండ్స్ వస్తూ ఉంటాయి. ఇప్పుడు ఇలా అంటే సౌండ్ వస్తుంది కదండి మనకి, ఇలా వేలు ఇచ్చినప్పుడు సౌండ్ వస్తుంది కదా, అలానే. సో దానికేమి ఇబ్బంది ఏమి ఉండదు, మీరేం భయపడాల్సిన అవసరం ఏం లేదు, అది నార్మల్. సో వాళ్ళకు ఉండే డౌట్ ఏంటంటే, అసలు సౌండ్ ఎందుకు వస్తుంది సార్? సో మన వేల్ జాయింట్ చాలా చిన్న జాయింట్ అండి. మన మోకాల్ జాయింట్ అనేది మన బాడీలోనే అతిపెద్ద జాయింట్. మన మొత్తం బాడీలో ద లార్జెస్ట్ జాయింట్ ఇస్ ద నీ జాయింట్. సో ఏమవుతుందంటే, మనం మడిచినప్పుడు, చాపినప్పుడు, పరిగెత్తినప్పుడు లోపల ఒక సౌండ్ బబుల్ అనేది జనరేట్ అవుతుంది. సో అది లోపల జాయింట్లో ఉండే ఎన్విరాన్మెంట్ వేరు కదా, అలాగే బయట ఉన్న ఎన్విరాన్మెంట్ వేరు. సౌండ్ ట్రావెల్ అయ్యే వెలాసిటీ వేరు ఉంటుంది. సో ఇంపిడెన్స్ మిస్ మ్యాచ్ ద్వారా అది బయటకు వచ్చినప్పుడు ఒక సౌండ్ లాగా మనకు అది వినపడుతుంది, టక్ అనే ఒక సౌండ్ లాగా మనకి వినపడుతుంది. ఓకేనా? సో మీకు గనక ఏ ఇబ్బంది లేదంటే దాని గురించి మీరు మర్చిపోండి, ఏం కాదు, భయపడద్దు. కానీ మీకు గనక ముఖాలలో బాగా నొప్పి ఉంది, లేదా కింద కూర్చోవడం, మెట్లెక్కడం దిగడం ఇబ్బందిగా ఉంది, లేదా మోకాలు మడచడం చాపడం కష్టంగా ఉంది, మోకాలు వాచిపోయింది, లేదా నడిచేటప్పుడు కాలు ఇట్లా పక్కకు పోతుంది, లేదా కంప్లీట్గా మడవలేకపోతున్నారు, లేదా కంప్లీట్గా చాపలేకపోతున్నారు, ఇలాంటి ఏమైనా ఇష్యూస్ ఉన్నాయి అనుకోండి. సో దెన్ మీరు దగ్గరలో ఉన్న ఆర్థోపెడిక్ సర్జన్ని కన్సల్ట్ అవ్వండి. ఎందుకు అంటే, మీకు మన మోకాలు ఎలా ఉంటుందంటే, ఈ పైన ఉన్న బోన్ ఫీమర్ అండి, ఇక్కడ ఉన్నది టిబియా అనమాట, ఈ పక్కన ఉన్నది ఫిబులా బోన్. సో ఇటు పక్క ఉన్నది మీడియల్ కొలేటరల్ లిగమెంట్, ఇటు పక్క ఉన్నది లేటరల్ కొలేటరల్ లిగమెంట్. సో ఈ బ్లూ కలర్లో ఏదైతే ఉందో దాన్ని మనం మెనిస్కస్ అని అంటాం. ఓకేనా? సో ఈ మెనిస్కస్ మళ్ళీ 2, మీడియల్ సైడ్ ఉన్నదాన్ని మీడియల్ మెనిస్కస్ అంటాం, లేటరల్ వైపు ఉన్నదాన్ని లేటరల్ మెనిస్కస్ అంటాం. సో ఇది మీడియల్ మెనిస్కస్ అనమాట. సో ఇటు లేటరల్ సైడ్ ఉన్నదాన్ని లేటరల్ మెనిస్కస్ అంటాం. సో ఈ మెనిస్కస్ చినిగినా కూడా మనకు అప్పుడప్పుడు సౌండ్స్ వస్తూ ఉంటాయి. లేదా ఈ ఏసీఎల్ అనే ఒక లిగమెంట్ ఉంటుంది, ఈ ఏసీఎల్ లిగమెంట్ చినిగినా ఒక్కోసారి సౌండ్స్ రావచ్చు, లేదా ఒక్కొక్కసారి లూజ్ బాడీస్ ఉంటాయి, లూజ్ బాడీస్ ఉన్నా కూడా మనకు సౌండ్ రావచ్చు. సో డిఫరెంట్ రీజన్స్ ఉన్నాయి అన్నమాట. సో మీకు కనుక ఏదైనా ఇష్యూ ఉండి, మడచడం చాపడం కష్టంగా ఉంది, నడవడానికి ఇబ్బంది ఉంది అన్నప్పుడు మీరు దగ్గరలో ఉన్న ఆర్థోపెడిక్ సర్జన్ని కన్సల్ట్ అవ్వండి. ఓకేనా? సో వాళ్ళు ఎగ్జామిన్ చేసి అవసరం అనుకుంటే ఎక్స్రే, ఎంఆర్ఐ స్కాన్ కూడా తీస్తారు. సో చాలామందికి ఉండే డౌట్ ఏంటంటే, సార్ ఎక్స్రే ఉంది కదా, ఇంకా ఎందుకు ఎంఆర్ఐ? బేసిక్గా ఏంటంటే, ఎంఆర్ఐలో మనకి కార్టిలేజ్ అనేది కనపడుతుంది, తర్వాత ఈ బ్లూ కలర్ మెనిస్కస్ అనేది కనపడుతుంది. అట్ ద సేమ్ టైం ఈ లిగమెంట్లు అనేవి మనకి ఎంఆర్ఐలోనే కనపడతాయి, ఎక్స్రేలో కనపడవు. సో ఎక్స్రే చూసి బాగానే ఉంది కదా అనుకుంటాం, కానీ ఈ లోపల ఉన్న ఈ లిగమెంట్ ఇంజురీస్ కానీ, మెనిస్కల్ టేర్స్ కానీ మనం కామన్గా మిస్ అవుతూ ఉంటాం అనమాట. సో అందుకని మీకు కనుక ఏదైనా డౌట్ ఉన్నప్పుడు దగ్గరలో ఉన్న ఆర్థోపెడిక్ సర్జన్ కన్సల్ట్ అవ్వండి. సో వాళ్ళు చెప్పిన అడ్వైస్ని ఫాలో అవ్వండి. సో ఇది ఫ్రెండ్స్ ఈ వీడియోలో. థ్యాంక్స్ ఫర్ వాచింగ్. మీకు కనుక ఎటువంటి డౌట్స్ ఉన్నా కింద కామెంట్స్లో తెలియజేయండి, నేను రిప్లై ఇస్తాను. ఈ వీడియో కనుక నచ్చినట్టయితే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి. బాయ్.